닭에게서 부화한 독수리는 닭을 자기 의미로 알고 땅에 떨어진 모이나 쪼아대며 산다. 그 모습이 얼마나 초라합니까? 날개 펴 창공을 날아가는 그 독수리를 우리가 알고 있는데, 날개 다 접고 그저 땅이나 쳐다보고 모이나 쪼고 있는, 그래서 그 닭하고 경쟁이 돼가지고 먼저 이 모이를 먹으려고 쪼고 있는 그 모습을 상상을 한다면 너무 가련하고 불쌍한 거 아닙니까? 오늘 예수 믿었다 그러는데, 십자가로 변화됐다 그러는데, 나는 이제 더 이상 세상 사람 아니라고, 나 하나님의 자녀라고 그렇게 늘 기도도 하고 그렇게 말도 하고 다니는데, 실제로는 닭하고 경쟁이 돼서 모이를 더 먹으려고 애쓰는 그런 날개 꺾인 독수리 같이 살고 있는 거 아닙니까?